ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދޮންދޫނި ޓީވީގެ ކުއްލި ހަބަރު ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކުއްލި ހަބަރާއެކު މި ބައްދަލު ކޮށްލީ އަޅުގަނޑު ސަޖުވާ ސައުދު ޝަކީލް. މި ގަޑީގަ މި ބަލާލަނީ ހުޅުމާލެ ހިނގި އެކްސިޑެންޓެއްގަ އީނީގެ ޖަމާއަތަށް ޒަހަމްވި ހަބަރަށް. ހަބަރާއެކު މި ބައްދަލު ކޮށްލީ އަޅުގަނޑު ސަޖުވާ ސައުދުﷲ ޝަކީލް. މި ގަޑީގަ މި ބަލާލަނީ ހުޅުމާލެ ހިނގި އެކްސިޑެންޓެއްގަ ހިނީގެ ޖަމާއަތަށް ޒަހަމްވި ހަބަރަށް. ހިނީގެ މި ޖަމާއަތުގަ 100 ކަޅު ހިންޏާއި 300 ރަތް ހިނި ހިމެނޭ ކަމަށް މަންޒަރު ނޫސްތަކޭ ބައެއް ފަރާތަކުން މައުލޫމާތު ދޭ. މި ވަގުތު ހޮސްޕިޓަލްގައި ހިނިތަކަށް މި އެކްސިޑެންޓު ހިނގަން މެދުވެރިވީ ބާރު ސްޕީޑުގައި މަސްކާށި ދޯނި ސަބަބުން. މި ވަގުތު ހޮސްޕިޓަލްގައި ހިނިތަކަށް ފަރުވާ ދެމުން ދާއިރު، އޭގެ ތެރެއިން ހިނިތަކެއް ހާލު ވަރަށް ސީރިއަސް ކަމަށް މައުލޫމާތު ލިބޭ. މި ގަޑީގައި ކުއްލި ހަބަރު ދަންނަވާ ނިމުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.